హలో ఫ్రెండ్స్, వెల్కమ్ టు రైతు సేవ ఛానల్. ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరికీ నమస్కారం. తమిళనాడుతో పాటు ఏపీ, తెలంగాణకు కూడా తుఫాన్ ముప్పు ఉందని వాతావరణ శాఖ తెలపడం జరిగింది. మరి భారీ వర్షాలు ఎక్కువగా ఎక్కడ పడతాయి? మరి తుఫాన్కు సంబంధించిన పూర్తి వివరాలు తెలుసుకుందాం. ఇంకా ఈ వీడియోను లైక్ చేయనట్లయితే వీడియోను లైక్ చేయండి. మీరు చేసే ఒక లైక్ నాకు ఎంతో సపోర్ట్గా మరి ఎంకరేజింగ్గా ఉంటుంది. అదేవిధంగా ఇక్కడ కనబడుతున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కనే ఉన్న బెల్ బటన్ తప్పకుండా యాక్టివ్ చేయండి. ఆగ్నేయ బంగాళాఖాతాన్ని ఆనుకొని నైరుతి బంగాళాఖాతం మీదుగా కొనసాగుతున్న తీవ్ర అల్పపీడనం నేడు వాయుగుండంగా, రేపు తుఫాన్గా మారే అవకాశం ఉందని విశాఖలోని వాతావరణ విభాగం ప్రకటించింది. దీని ప్రభావంతో రేపటి నుంచి రాయలసీమలో, ఎల్లుండి నుంచి తెలంగాణలో విస్తారంగా వర్షాలు కురిసే అవకాశం ఉందని హెచ్చరించింది. ఏపీ, తమిళనాడులో తీరం వెంబడి గంటకు 45 నుంచి 75 కిలోమీటర్ల వేగంతో గాలులు వీస్తాయని తెలిపింది. మత్స్యకారులు వేటకు వెళ్లొద్దని హెచ్చరికలు జారీ చేశారు. మరోవైపు అరేబియా సముద్రంలో ఏర్పడిన గతి తుఫాన్ కొనసాగుతుంది. ఇది పశ్చిమ తీరానికి దూరంగా ఉన్నప్పటికీ వర్షం పడే అవకాశం ఉందని చెబుతున్నారు. రాగల 3 రోజుల పాటు కోస్తాంధ్ర, రాయలసీమలో విస్తారంగా వర్షాలు కురిసే అవకాశం ఉండడంతో జాగ్రత్తగా ఉండాలని ఏపీ విపత్తుల నివారణ కమిషనర్ కన్నబాబు సూచించారు. బుధ, గురువారాల్లో దక్షిణ కోస్తా, రాయలసీమలలో అక్కడక్కడ భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని, మిగిలిన చోట మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని పేర్కొన్నారు. సముద్రం అలజడిగా ఉంటుందని, 3 రోజుల పాటు మత్స్యకారులు వేటకు వెళ్లొద్దని సూచించారు. ఇప్పటికే ప్రభావిత జిల్లాల అధికారులను అప్రమత్తం చేశామని చెప్పారు. రైతాంగం వ్యవసాయ పనులకు సంబంధించి అప్రమత్తంగా ఉండి తగిన జాగ్రత్తలు తీసుకోవాలని కోరారు. తీర ప్రాంత ప్రజలు, లోతట్టు ప్రాంత ప్రజలు కూడా అప్రమత్తంలో ఉండాలని సూచించారు. ఓకే ఫ్రెండ్స్, ఏపీ మరియు తెలంగాణలో భారీ నుండి అతి భారీ వర్షాలు పడే అవకాశం ఉందని వాతావరణ శాఖ తెలపడం జరిగింది. మరి వాతావరణానికి సంబంధించిన ఎటువంటి అప్డేట్స్ వచ్చిన వెంటనే నేను మీకు తెలియజేస్తాను. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక నచ్చితే వీడియోను లైక్ చేయండి. ఇటువంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ బటన్ను తప్పకుండా యాక్టివ్ చేయండి.